హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు రెసిపీ ముల్లంగి ఆకు. ఆకుని సన్నగా కట్ చేసుకొని వేడి నీళ్ళల్లో వేసుకొని ఉడకనిచ్చుకోవాలి. ఆ నీళ్ళని మంచిగా పిండేసుకొని ఆకును పక్కకు పెట్టేసుకోవాలి. మిక్సీ జార్ తీసుకొని ఎల్లిపాయ, జీలకర్ర, పచ్చిమిర్చి వేసుకొని మిక్సీ పట్టేసుకోవాలి. పెసరపప్పు మంచిగా కడుక్కొని నానబెట్టుకోవాలి. ఉల్లిపాయ ముక్కలు మంచిగా వేగాక పసుపు, పచ్చిమిర్చి పేస్ట్ వేసుకొని కొంచెం మగ్గాక ఈ ముల్లంగి ఆకును కూడా వేసుకొని మంచిగా వేయించుకున్నాక పెసరపప్పు, కొద్దిగా సాల్ట్, కొన్ని వాటర్ వేసుకొని కొద్దిగా సేపు మగ్గనిచ్చుకోవాలి. మన ముల్లంగి ఆకు రెసిపీ రెడీ. చాలా టేస్టీగా ఉంటుంది. చపాతీలోకి చాలా బాగుంటుంది. నా వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్